আরম্ভ। আমার পরিক্রমা এবাকাই আরম্ভ করিয়ার। আজি রানা শর্মা এইয়া লেইফামে এ দামোদর মাহানাত কার্তিকর পালি বিষ্ণুপ্রিয়া মণিপুরী ঐতিহ্যবাহী সংস্কৃতি আহান। এই ঐতিহ্যবাহী সংস্কৃতি আহানরে আমি একবার পালন করতাঙাই বুলিয়া এই কার্তিকর পালিহান করিয়া। দুগো, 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 line, line, line. আজিকার দিন এহানাত নিঙলপীর পালি। এহান আমার ঐতিহ্যহান, আমার নিঙলে বিভিন্ন সময় বিভিন্নভাবে পালি দিয়া সাত সম্প্রদায়ের মাধ্যমে, কীর্তনের মাধ্যমে অনুষ্ঠান এহান করতারা। আজি তানু নিয়মর পালি, তানুর পালিহান দিয়া সমগ্র গাঙহান পরিক্রমা করতাই, যাতে গোবিন্দ কৃপা করক, সমগ্র মনর কালিমা দূর করিয়া আমার হবা প্রদান করিয়া, সমগ্র সমাজরে, সমগ্র বিশ্বরে যাতে হবা প্রদান করিয়া, এই উদ্দেশ্যে আজিকার শোভাযাত্রা। আজি আমার সবাই আমি দেখতাম তানু ঢোল ধরিয়া বাজেইতাই, এই লুলুক বাজানির লগে আমার কেসিও আছে দীপক। আমি আমার শোভাযাত্রাহান আরম্ভ করিয়ার। এই, চুপ ভাই। आप क्या कहना चाहेंगे? ওহো, বেশি পাহুরলু। হোলি বলি গাইস। হে পবিত্র মা দামোদর মাহার আজিকার সব লয়া। বিষ্ণুপ্রিয়া মণিপুরী জনগোষ্ঠী সাংস্কৃতিক সাংস্কৃতিক অঙ্গন য়কসভাহান আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর ঐতিহ্যবাহী মেলাহান। আজি আমার শোভাযাত্রা চলেছে। আজিকার রানাই গারমাই থেপের আমার নিঙলপেইর পালির আমার যে আমার গৌরব পেইসৌ আমার পালিহানে না তাইলা, এপেই উবাসি আমার নিঙলপেই। এবাকাই তানু মক্করিয়া মালঠেপ নিয়া ফো করতেগা। আইতারা, আইতারা, আইতারা। আমার ঐতিহ্যহান, দামোদর পালি, নিয়মর পালি, এই নিয়মর পালিত খানিক অংশহান যেহান আমার নিঙলপেইর পালি, ও নিঙলপেইর পালিহান আজি কৈলাসহর আমার রানা শর্মাইগার মালঠেপে আজি অনুষ্ঠিত এ নিঙলপেইর পালি দিতাই আজি ও উদ্দেশ্যে এবাকা আমার যে গাঁওর পেইসৌ তানু আইলা যে ঙকরানিকা বুলিয়া নিঙলপেইর পালিহান নেনারকা বুলিয়া। এগদে প্রস্তুত আমার তাপুলো আমার ঐতিহ্য যেহান কার্তিক মাহা নিয়মর পালি ওহানরে আড়ম্বরপূর্ণ করানিকা বুলিয়া এই নিঙলপেইর যে পালি আহান আমার তা আমার সংস্কৃতির ভিতরে, আমার এই পালিহানর ভিতরে যে ডাঙর অনুষ্ঠান আহান আছে, ও অনুষ্ঠান ওহান আজি আমি করতে সালসি। ভেনুগো আমার রানা শর্মাইগার মালঠেপে। খানিক পারা পরে আমি এহান করে নিতাঙাইগা। বন্ধ করে দিতে। এখান গেলে, গেলে। আইতারা, আইতারা, খানিক পারা পরে আমি এহান নিতাঙাইগা। আপাতত খানিক গিরি গিথানিরে বিদায় নেউরিগা। আর খানিক পারা পরে, আর 5 মিনিট পরে আবার বারো বিতই আরম্ভ হইতই আমার যাত্রাহান, পরিক্রমাহান, বারো আমার নিঙলপেইর পালির যে ঙকরানির অনুষ্ঠান এহান, আর খানিক পারা পরে। হ্যাঁ। আমার যে নিঙলপি আজি যে এগো হান্দাসি। আমার রানা শর্মা এগা নিজে স্বয়ং আজি ঢুলগ বাজার। কোনটো রেজাল্ট দেখলো বাকা? গিরিগিথানি, আমার এবাকাই আমার যাত্রাহান আরম্ভ অইতই, শুরু অইতই। খানিক দেশে আমার মুঙে হুকাং হুকাং আমার নিঙল শৌ, তানু প্রস্তুত, এবাকা আমি পালিহানলো, আমি হাবিয়ে এনে গোপীর পালিহান, আমি জিতাঙাইগা রানা শর্মার এইগার মালঠেপে, উপেই অনুষ্ঠিত অইতই আমার নিঙল পীর পালিহান এবং এরা আমার যাত্রাহান শুরু অইতই এবাকাই। গিরিগিথানি চেই। আমার যে ঐতিহ্য, আমার এ বাহান গিরিগিথানি, প্রতিম সিংহ গিরক। আমি আমার শোভাযাত্রাহান বারো তো করিয়ার, এবার তো রানা শর্মা এইগাল। লাইট গরু পেয়া, লাইট গরু পেয়া। আমার হুকাং নিঙল শৌ আগো, তেই হাব্বির মুঙে আছে। আমার প্রতিম দা, খানি মাত। খানি ক, হ্যাঁ। আমার যে নিঙল আরে বাবা, আরে বাবা, মুঙাতা, সবরে ধরে খানি দেখে থামবে হাত। তারপরে আগে। এরে বড় খালি, ওই উবা। কুমারপুর। বাইলা হানতে ধরিয়া তা আজি করবা না। আইলে ঠিক অইতা, ঠিক অইতা। ওই সব, ভাই, ওই। হুরকাং শৌতারে মুঙে দিয়া বাকি শৌ হাবি পিঠিত যাইগা, ওরে লে। ঠিক আছে, ঠিক আছে, ঠিক আছে, ঠিক আছে, ঠিক আছে। লাইন না পড়তা। ঠিক আছে, ঠিক আছে, ঠিক আছে, দে, দে, দে। আমার আগরাংতা দে। আগু নেই, আগু দরকার নেই। আগরাংতা দে। লাইনহান বহুত দীঘল অসি। হ্যাঁ? লাইনহান দীঘল অসি। হ্যাঁ। মি লাস্টে আইলু, যেহেতু আধারহান খানিক কম দেয়ার। খানিক। লাইনহান অনেক দীঘল অসি। তাকো, তাকো, তাকো। ইয়ো আছে না, লাইটার ইয়ো আছে না, এতে ইয়ার। আতে গুয়া খাইতে পানার বেগ নেই বেলা দে হত না। হ্যাঁ? না, ওপর আদে হত বেগ। মি খাও তা। এই তারা। যুগান্তকারী, যুগান্তকারী। গিরিগিথানি, আজিকার সত্যি আজিকার যে নিঙকলপৈ পালিহান আমার গিরক আগই যুগান্তকারী নিদর্শনহান বুলে মাতেছে, ঠিকই আইহান। আমি দেহিয়ার আজিকার যে রানাইগার মালঠেপে যে আমার যে নিঙকলপৈ পালি এহান সত্যি আড়ম্বরপূর্ণ এবং আমি হাবি হারৌ আজি শ্রীকৃষ্ণ পরিচালনাত আমার প্রদীপ সিংহ গিরিগিথানি আমার প্রদীপ সিংহ গিরক হাবিরে হাবিরে ইয়া করে দেন। আমার শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর তরফেত্ত দর্শক গিরিগিথানি যেতা আছি হাবিরে আমার আন্তরিক শুভেচ্ছা। আজিকার যে কৈলাসহর ইসবপুর গাঙে রাসভার মালঠেপে নিঙকলপৈর পালি যে আড়ম্বরপূর্ণ অনুষ্ঠান গিরিগিথানি উপভোগ করিরিক। আমার যে ঐতিহ্য এ কার্তিক মাহার যে নিয়মর পালি, ও নিয়মর পালিহানাত আমার নিঙকলপৈর পালিহান অংশহান যে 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 গিরিগিথানি আজিকার যে লাইভ অনুষ্ঠান এহান উপভোগ করাই হাবিরে শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর তরফেত্ত আন্তরিক শুভেচ্ছা জানিয়ার এবং নিঙকলপৈর পালি যে তারা, তার আজিকার নিঙকলপৈর পালি পক্ষত্ত হাবিরে আমার আন্তরিক শুভেচ্ছা। আজিকার পালিহান উপভোগ করতে থাকা। এবাকা তার গো। কৈলাসহরের কেশবপুর গাঙে আমার আরাসরমার মাসেপে আমার নিঙলপিল পালি, আমার ঐতিহ্যবাহী কার্তিকর পালি, আজি ওটার মধ্যে নিঙলপিল পালিহান, এহান বিরাট অংশহান, অনুষ্ঠান এই কার্তিকর মাহার পালি এটার মধ্যে ও নিঙলপিল পালিহান আজি অনুষ্ঠিত অর। তারাশর্মা এগার মাধ্যমে শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর পক্ষেত্ত আমার এই লাইভ অনুষ্ঠান এহান গিরি গিথানি যেগই যেগই এহান উপভোগ করতারা, আমার হাবি হাবিহানও নেওতা। এবার মুঙে নে। হ্যাঁ? মুঙে নিকে, মুঙে যা, মুঙে যা তো। আজ আমার যে আনন্দহান, আমার যে ঐতিহ্য, আমার সংস্কৃতির মধ্যে আনন্দহান, কমপে পেইতাঙাইতা। ঔহানলো আমার বিষ্ণুপ্রিয়া মণিপুরীর যে সংস্কৃতিহান, অন্য সংস্কৃতির চেয়ে অনেক উন্নত, যেহান আমি রক্ষা করে নারেছি, ঔহানেই আমার দোষহান। গিরিগিথানি, আমি সেই হুকাং গাঙ আহানাত, আমার কৈলাসহরর ইসবপুর গাঙে রানাইঘাট মালঠেপে আজিকার যে নিঙল পীরপালি যে আড়ম্বরপূর্ণ অনুষ্ঠান এহান আজিকার সত্যি এক যুগান্তকারী অনুষ্ঠান আহান করাত সালসি আমার নিঙল পিয়ে। বাজানা নে বাদে। খানিক তিয়াত ভিতর পিঠিতে। যা। সেতো, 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 সেতো। Side, side, side. শেষ, শেষ বাবা, শেষ, শেষ। Side, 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 side. Side, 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 side. Facebook live. হায়, হায়। মানু আমি তো নাই তো। গিরি গিথানি, আমার নিঙল বেপারী আইলা ফইলাগা আমার কেশবপুরর মালঠেপ, রানা শর্মা গিরকর মালঠেপে, হ্যাঁ, রানা শর্মা গিরকর মালঠেপে আমি খানি পরাপরি আমার যে ঐতিহ্যবাহী যে কার্তিক আই মাহানর, দামোদর মাহানর, আমার লেরিক হুনানি পালাহান খানি পরাপরি আরম্ভ অইতই। গিরি গিথানি, আমার যে প্রভু যেগো, রানাইগার মালঠেপে আমার শ্রীকৃষ্ণ, রাধা কৃষ্ণর মূর্তি আমি দর্শন করি এবং খানি পরাপরি আমার আরতিহান আরম্ভ অইতই। গিরি গিথানি, এরপরে আমি, খানিক পরে আমি লাইভ করতাঙাই। এবাকাই আমি এবাকা আমার যে লাইভ অনুষ্ঠানহান আপাতত খানি পারাকা বুলে বন্ধ করিয়ার, আর খানি পারা পরে আমার যে, হ্যাঁ। আমার নিঙলপি যেতা আছি, হ্যাঁ, আমার নিঙলপি যেতা আছি, হাবিরে হাবিরে দেহিক, নিঙলপি যেতা আছি, আজিকার যে নিঙলপির পালিহান যে ইয়ে করেছি, তানুরে আক্রম দর্শন করি। ঐতিহ্যপূর্ণ যে আমার নেঙলপীর পালি, এ দামোদর মাহানাতই যেহান আমার নিয়মর পালির অংশহান, এ নিয়মর পালির মুহূর্তে আমার কৈলাসহর রাধা সোনারাম দেবে আজিকার যে আড়ম্বরপূর্ণ নেঙলপীর পালিহান উপভোগ করি। গিরি গিথানি, এবাকা আমার আপাতত এবাকার অনুষ্ঠান আপেলে করুরি। আরাক খানি পা পরে আমার লাইভহান যেহান আমার আরতিহান প্লাস আমার লগে নিয়মর যে লেরিকহান দেহান দিতাই, লেরিক ওলা আইতই। আজিকার লেরিক ওলাগো শুধু আজিকার যেগো লেরিক ওলাগো বাবুল সিংহ দলগর, ওখানে পারাপরি ফৌজি বাগা আমার দলের অনুষ্ঠান হইল। হাবিরে হমা, আরাক খানি পারা 10 মিনিট পরে আমার আরতিহান, তারপরে আমার নিয়মর যেহান লেরিক হুনানিহান আরম্ভ হইতে।